오늘은 명탐정 코난 808화 케이크가 녹았다에 나온 케이크를 만들어 봤어요. 녹은 케이크의 원인을 코난은 고민하고 아모르는 다른 방법을 고민하게 됩니다. 자, また아ムロさんのケーキ食べられる 물론 食べられるよ.ただ前とは少し違うケーキだけどね.最初から崩れている이크 반죽 케이크? なんかしぼんだケーキみたいですね。わざとそう作ってあるんだ。でも、中のスポンジにはちゃんと火が通ってるんだよ。ほら。わあすっげーおいしそうえアモさんが言ってた解決策って。うん。これなら、はじめからクリームを塗ってあるケーキと違って、生地とクリームを別々に分けて保存できる。 崩れの心配がないそうあとはお客さんに出す前にクリームとフルーツをのせるだけそれならそんなに手間はかかりませんねええそれにこれならあのケーキ屋さんのケーキと差別化できるでしょ安室さんってケーキが崩れた原因じゃなくて崩れないケーキのレシピをずっと考えてたのそうだよだってそれが僕の仕事でしょおっ なんかうまそうなものがあるじゃねえか。じゃあ、ぜひ皆さんで試食してみてください。やったー,ったー兄ちゃん、これすっげーうめえこの前のケーキよりもっと美味しくなってる。トロトロした食感がいいですね。だからかな。 前のケーキより卵の味が濃く感じる。うん。卵は前と同じ量だけど、半熟ケーキにするとより感じるね。それにこのクリーム、甘すぎなくていいですね。クリームにもケーキの生地にもヨーグルトを使ってるんですよ。あこの味ヨーグルトクリームだったんだええ。ヨーグルトを生地に入れるとより柔らかくなるし、クリームに入れるとフルーツとの相性が良くなりますから。 케이크의 기지だけとかクリーフルーツだけとか食べ方も変えられてすごく楽しいケーキですそう言ってけると嬉しい 아모르 모리 탐정 사무소 건물 1층의 카페 포아로에서 아르바이트 생으로 일하는 청년입니다. 사설 탐정으로 사건의 의뢰를 받기도 합니다. 어쩌다가 모리 코고르의 추리를 보고 그의 제자가 됩니다. 뛰어난 외모와 다재다능한 능력을 가진 인물입니다. 본업이 요리사가 아님에도 인류 요리사 못지않게 요리를 매우 잘합니다. 경찰학교 편에 의하면 경찰학교 시절에는 요리를 할줄 몰랐는데 이후 모리 구시 히로미치에게 배운 것으로 보입니다. SDB 레시피 편에 따르면 햄샌드의 레시피도 히로미츠가 알려졌다고 합니다.